ឯណាជិនរៀងស្រីមកហើយ ជិនរៀងស្រីអារ៉ៃគួយកែបៀរទេ។ សូមជម្រាបអានកាយទីមួយរ៉បណោះ ចេះចាស់ទុំប្រុសស្រីទាំងអស់រិលគ្នា ទោះខុសទោះត្រូវ ទោះជួទោះជា ក៏សូមអភ័យទោសបន្ត្រេះផង។ ហើយជាថ្ងៃនេះក៏ឲ្យเจ้าภาพแม่เจ้างาน បានធ្វើបុណ្យតាមបុគ្គលដែលបានລ່ວງລັບดับสังขารច្រើនអាយុចេញទៅ មានឪព្រំផនរ៉ាំ ម៉ែឆាន់ផនរ៉ាំ ក៏ម៉ែបួលយផនរ៉ាំ ឪហករក្សា យាយប្លាយរក្សា ព្រមទាំងតាទារក្សា ព្រោះចំណោះហើយក៏ជម្រាបសពរិលគ្នាទាំងអស់កាយា ស្ដាប់មើលសិនក៏ចោះ បើស្នំក៏ជិតថាស្នំ មិនស្នំក៏ថាស្នំទៅចុះ។ សាធុអើយ สวัสดีអោយគ្រប់វេលាយប់ មិនមែនវេលាថ្ងៃ ជម្រាបសពម៉ែឪអើយពូបៃ ក្នុងស្រុកគុកកណតរិលគ្នាណោ។ បើសិនអាខ្មៅទោះខុសទោះត្រូវទោះជាង អោយម៉ែឪរិលគ្នា ចាំរួងរាបស្ដាប់ខ្ញុំមកបានម្ដងអឺ។ មុនណានឹងណច្រៀងនឹងលេងតាមរបប រៀងដៃកូនអើយទៀង 10 សូមគោរពម៉ែឪយាយតាគុណគ្រូខ្ញុំអារារាសា បានម្ដងថាទៅអញ្ជើញគុណគ្រូចុះជួយផង ទិនបានធ្វើអុយលុយបានទៅបាត់ រាសាបានម្ដងអាចារ្យអូមមកដល់ថ្មី ជួបម៉ែឪតាយាយប្រុសស្រី រិលគ្នាមិនថាខាងស្រុកឌីតស្ដឹងហើយសញ្ញាខាងស្រុកអុយនៅវាយអាវាងនៅខាងគោកតណតរឹបហើយ មិនណាលីងអត់អុយមិនកើតប្រយោជន៍ អូរវិះលេះស្រុកនេះ។ ជម្រាបអាយុ ជម្រាប 10 ជម្រាប។ អន្តខ្វៃទៅចាស់បងប្អូនអើយ អ្នកផងទាំងឡាយ មិនថាស្រុកបេតស្រុកឆ្ងាយ គុណពុកគុណម្ដាយ ស្ដាប់ខ្ញុំនឹងបរិយាយនឹងរឿងឲ្យស្ដាប់បានមួយបន្តិច។ បងប្អូនក៏ប្រែកភ្នែក បងប្អូនក៏ប្លែកថា ដូចខ្ញុំកណាមហ៊ានច្រៀងវែង ព្រោះថាអីភ័យស្រុកនេះគេកើតអាចារ្យដូចគ្នា។ សកសំមានថាស្ដងហើយមកវេលា សកសំមានថាស្ដងហើយមកវេលា កើតអាចារ្យដូចគ្នា ស្ដាប់ខ្ញុំទៅរឿយរឿយ មិនមែនខ្ញុំណាមើលថោក មិនមែនខ្ញុំណាមើលងាយ មិនមែនមើលថោក មិនមែនថាមើលងាយ ឲ្យស្ដាប់ទៅរឿយរឿយណាចង់ហើយបងប្អូន បងប្អូន ត្រូវរមិចធ្វើបុណ្យមិនក៏បាក់លើកទួង បើមែឪបងប្អូនអាណាខ្លះគេឃើញអាចារ្យស្រុកប្រសេងគេលើកទួងតែម្ដង ថ្ងៃនេះហើយប៉ះអាចារ្យអូមតែម្ដង មិនក៏ត្រូវលើកទួង 9 ដងឲ្យមែឪស្ដាប់។ ឡូវនេះហើយយាយតាប្រុសស្រីនៅចាំរួងរាប់ ទួងទាំង 9 នេះប្រដាប់ប្រដាប់ទៅយ៉ាងណា? ទិសមួយគេថាមានទាំង 8 ទិស បើយ៉ាងគេរៀបតិចតិច គេថាទិសឯលិច មានថាញ៉ៃហើយឆ្លើយឡើង ទិសឯជើង ទិសឯកើត ទិសឯត្បូង នេះហាទិសប្រចាំទាំង 4 មានទាំងគុណថាវ ថុតសរុត ថុតសតៈ វិរុលហៈ កវេនរា ត្បិតព្រះអង្គអ្នកឆ្លាតរក្សាទិសទាំង 4 នេះហើយព្រះអង្គតែបែងចែកទៅជ្រុងជ្រូន ទិសយើងមែនទែនរៀងខ្លួនមានតង់ 8 មានទិសរៀងខ្លួនស្ដងហើយ 8 ស្ដាប់ចោះតាយាយមាន ហហ៊ីវហហើយកាន់ជ្រាវហ មិនបាក់លើកមកថាទីក្រៅក្នុងអាមើងត្រូវមានទុកដូចគ្នា នាងក្រៅក្នុងមើងក៏លើកទួងតិចគ្នាល្អសត្វទៅបូជាបូជា កំពូលក្សត្រដ៏ល្អបងដោយល្អ ដាច់ស្រេចល្អកំពូលអង្គសាច់កុំវាធ្វើបុណ្យ ការលើកទួងលើកទួងគេលើកអុយរណា គេថាលើកទួងធម្មលើកទួង គេថាដូចព្រះហុបបង្កួត ព្រះហុបបង្កួតនេះគឺអីបងប្អូនតាយាយ ខ្ញុំក៏កើតអាចារ្យមកថ្មី បួសថ្មីកចៃភាសា សតិបញ្ញាខ្ញុំចាំមិនសូវបាន អាចាំក៏តិច អាភ្លេចក៏ច្រើន។ ការលើកទួងពីដើមដើមមិញធ្វើបុណ្យគេបានធ្វើតាមប្រទេស គេទៅធ្វើនឹងបាហិមផាន ដោយបងប្អូនញាតិសន្តានក៏មិនសង្កលទេ បាហិមផាននៅឡងត្រា បងប្អូនយាយតានៅចាំរួងរាប់ចាំងស្ដាប់ខ្លួនខ្ញុំ ណែឡូវណែហើយហុបបង្កួតនេះឈ្មោះថាអី? ហុបបង្កួតនេះឈ្មោះថាមារ ពីដើមដើមមិញមានមារមកបញ្ចាញ់ដើមបុណ្យ លើលោកព្រះពុទ្ធបានត្រាស់ត្រិសារពិញ្ញាណញ៉ៃទុកថា បើសិនថាមារវាមកនេះឯងរា ឲ្យបងប្អូនយាយតាចាប់មារនេះវាទុក ប៉ាន់ខ្វៃទៅចោះមារហើយកុំរវើ ប៉ាន់ខ្វៃទៅចោះមារហើយកុំរវើ កុំឲ្យទៅវីវងមារហើយកុំល្ងងកុំឆោត អានេះកុំធ្វើបុណ្យគេឲ្យដាច់សន្តារេ កុំធ្វើបុណ្យគេឲ្យដាច់ បើសន្តារេមកធ្វើអុយអាបនផ្លេកុំឲ្យមកធ្វើដល់បុណ្យណាឡើយ ធ្វើបុណ្យគេឡើយ បានក្បីទៅចោះ នឹងថាស្រុដីញ៉ៃទៀតអន្តិច ការលើកទួងលើកទួងយ៉ាងសម័យពីដើម វាមិនមានអុយលើកបាន មានតែឫស្សីវាកើតដប់កើតដេក យ៉ាងសម័យសព្វថ្ងៃម្នាយអើយ របស់ដែលគេថាត្រង់ត្រង់ មានទាំងដើមយូខា មានទាំងដេក កុំថាមិនមានរឿងប្លែក មិនក្បាក់យកឫស្សី បងប្អូនតាយាយស្ដាប់ខ្ញុំជាងជា ខំបយរស័យយោធអុយនេះ គេថាពណ៌សក្នងខៀវកន្ទុយរាវចអលបេច។ ពណ៌ស ໝាយความថាយ៉ាងម៉េច យើងធ្វើបុណ្យក្នុងថ្ងៃនេះ ឲ្យយើងធ្វើសសឹត ធ្វើក្នុងថ្វាយក្នុងលោកសង្ឃប្រាន់កើតប្រៃសណីយ៍អញ្ញៃហើយមានទេទីប្រៃសណីយ៍ជូនទៅដល់ម៉ែឪថ្ងៃនេះហើយមគ្គផលកុសលផាឡា ដងរស័យគុណតែមួយម៉ែបាក់ជួយគ្នាលើក។ បើយ៉ាងសម័យសព្វថ្ងៃជួយគ្នាលើកធ្វើអ្វី បងប្អូនប្រុសស្រីតាយាយនៅចាំស្ដាប់ មិនក៏បាក់ជួយគ្នាលើក លើកថាយ៉ាងម៉េច គេថាឲ្យវាសាមគ្គីគ្នា។ ចោះអាថ្នាំងថ្នាំងធ្នាក់ធ្នាក់ខណ្ឌរស័យនេះវាមានความໝាយថាយ៉ាងណា អាថ្នាំងនេះហើយអេងរ៉ាប្រៀបប៉ុនបងប្អូនវង្សត្រកូលដែលយើងមកលើកហើយហលើកហើយហៀវ លើកហើយកញ្ជ្រៀវហទាំងបីដង មិនចេះបានលើកម្នាក់ម្ដង មិនក៏ហណាដល់បីដង។ ហទី 1 ហកទិរដល់បាដារ ហទី 2 ហឲ្យកទិរដល់ផែនដែនដី ហទី 3 ហឲ្យលឺជនពិភពកលើទាំងថ្ងៃទាំងយប់ ឲ្យគេដេងតែគេធ្វើបុណ្យ។ ទី 1 គេថាហដល់បាដារ ហហើយទី 2 ហដល់ដីមនុស្សយើង ហទី 3 ហដល់ពិភពដាវดึងសា លោកទេវតាបានតម្រង់ថាក្នុងប្រទេសនេះ ក្នុងស្រុកនេះ ក្នុងតំបន់នេះ ស្រុកអ្វី បងប្អូនតាយាយគេហធ្វើអី ឲ្យលោកទេវតាចុះមកតម្រង់បង្កត់ហើយខណ្ឌសង្ឃឲ្យតម្រង់មើលថាគេធ្វើអី។ លោកទេវតាតន់អារម្មណ៍ស្រោចស្រង់កាលនៃ បងប្អូនប្រុសស្រីចតុបច្ច័យដល់ទុយទង ស្រីនាងបានឆោតប្រុសនាងបានល្បង ស្រីនាងបានឆោតប្រុសបានល្បង បានដាក់ទៅទុយទងថ្វាយលោកនេះក្នុងឲ្យព្រឺសេកពេនដល់រឿងផ្លែទាំងអស់លើគ្នាអូនបងអើយ នេះរឿងដើមទងច្រៀងមិនទាន់ចប់ ទងហើយមិនក៏បាក់មានកំពូលកសាច់ណបងប្អូនតាយាយអង្គុយស្ដាប់ដាច់ស្រេច មិនក៏បាក់មានកសាច់ មកក៏បាក់មានធាត ក៏សម្រួចកំពូចដូចមានជើងមានដៃ ដើម เ ชัยโย ស្រួលអានេះមើលអានេះច្រៀងហត់ឡើយ ขอบคุณไปยังหมอเคนนะครับ น้องก๊อฟ ไอ้หนุ่มปริญญาโทจากราชภัฏราชมงคลนครราชสีมานะครับ เอาขอเสียงปรบมือให้น้องก๊อฟหน่อยครับ